విధంగా నష్టపోతున్నారో అని తెలియజేసే కమిషన్, సైమన్ కమిషన్ తీసుకొని తిరిగే క్రమంలో మరి తనతో ఎవరు కూడా కూడనటువంటి వాళ్ళు బీసీలలో మిగిలిపోయినాము అనే అంశాన్ని మీరు గుర్తుపెట్టుకోవాలి సోదరులారా. మరి ఆ రోజు బాబాసాహెబ్ అంబేద్కర్ని కనుక మనము కనుక దగ్గరికి తీసుకుంటే నీ జాతి ఏ రంగంలో నష్టపోతుంది అనే అంశాన్ని క్షుణ్ణంగా పరిశీలించి ఆ రోజు రాజ్యాంగంలో రాసిపోతా ఉండే. అయినప్పటికీ నీవు ఏదైతే మోసపూరితమైనటువంటి గాంధీ మాటలను మరియు నెహ్రూ మాటలను నమ్మి మేము బాబాసాహెబ్ వెంట వెళ్ళము, వీళ్ళ వెంట వెళ్తాము అని చెప్పినప్పటికీ డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ ఆర్టికల్ 340 కనుక రాసి ఉండకపోతే బీసీల బతుకులు ఈరోజు ప్రతి సంవత్సరము 2 సార్లు పాటలు పాడుతున్నారు. దేశం అంటే మట్టి కాదు, దేశం అంటే మనుషులు. మరి భారతదేశంలో ఉన్నటువంటి బీసీలు మనుషుల మట్టియా? ఒక్కసారి ఆలోచించాల్సిన అవసరం ఉంది. మనుషులైతే మరి 1931లో జరిగినటువంటి కులగణన ఇప్పటిదాకా ఎందుకు చేయలేరు? బీసీలు మనుషులా కాదా అనే అంశాన్ని ఏ పార్టీ అయినా ఉండొచ్చు, బీజేపీ, బీఆర్ఎస్, కాంగ్రెస్, తదితర ఏ పార్టీ అయినా కావచ్చు, ఉన్నటువంటి బీసీలము అని చెప్పుకునే నాయకులందరూ రాత్రి పడుకునేటప్పుడు గుండె మీద చేయబెట్టుకొని ఒక్కసారి ఆలోచించాల్సిన అవసరం ఉంది. నీ జాతిలో పుట్టినందుకు నీ జాతి రుణాన్ని ఏమన్నా తీర్చుకుంటున్నావా, లేదంటే నీవు వాళ్ళ దగ్గర పోయి ఉడిగం చేస్తున్నావా? ఒక్కసారి నీ గుండె మీద చేసుకొని ఆలోచించాల్సిన అవసరం ఉంది ప్రతి బీసీ నాయకుడు. ఒక్కసారి కనుక ఈ దేశంలో మాన్యవర్ కాంశీరామ్ గారు కనుక పుట్టకపోయింటే ఈరోజు 1984 ఏప్రిల్ 14న బహుజన్ సమాజ్ పార్టీ కనుక పెట్టకపోయి ఉంటే బీసీల బతుకులు ఏంటి ఒక్కసారి ఆలోచించాల్సిన అవసరం ఉంది. ఎందుకంటే ఈరోజు మీ ఇళ్లలో పోయి మీ పేరెంట్స్ని అడగండి. అంటే నాది 42 సంవత్సరాలు అంటే నేను మా నాన్నని అడగాలి. ఇక్కడ ఉన్నటువంటి 55 సంవత్సరాల సోదరుడు చెప్తున్నా, 60 సంవత్సరాల సోదరుడికి చెప్తున్నా, బాబాసాహెబ్ అంబేద్కర్ రాసిన ఆర్టికల్ 340 ద్వారా మానవర్ కాంశీరామ్ కనుక మండల్ కమిషన్ పెట్టకపోయి ఉంటే ఈరోజు ఇక్కడ తెలంగాణ గవర్నమెంట్ ఏర్పడ్డాక మేయర్గా చేసినటువంటి బొంతు రామ్మోహన్ ఎక్కడికి వెళ్ళి మేయర్ అవుతుండే ఒక్కసారి ఆలోచించాల్సిన అవసరం ఉంది సోదరులారా. ఎందుకంటే ఆర్టికల్ 340 ద్వారా ఏర్పడ్డ మండల్ కమిషన్ ద్వారా వచ్చిన హక్కులే ఈరోజు బీసీలు అనుభవిస్తున్నటువంటి వార్డు మెంబర్ కానీ, సర్పంచ్ కానీ, ఎంపీటీసీ కానీ, జెడ్పీటీసీ కానీ, జెడ్పీ చైర్మన్ కానీ ఒక్కసారి ఆలోచించాలి. మున్సిపల్ చైర్మన్ అయ్యేటందుకు ఒక్కసారి ఆలోచించాలి. మున్సిపల్ కౌన్సిలర్ అయ్యేటందుకు ఒక్కసారి ఆలోచించాలి. ఒక కార్పొరేషన్కు చైర్మన్ కావాలంటే మనము మాన్యవర్ కాంశీరామ్ గారి చిత్రపటానికి పూలమాల వేసి నీవు మున్సిపల్ కౌన్సిల్కు పోవాలి బిడ్డ. లేకపోతే ఈరోజు మాన్యవర్ కాంశీరామ్ సార్ కనుక లేకపోయింటే కనుక నీవు నీ బ్రతుకుకు విలువ లేకుంటుండే. దేశం అంటే మట్ట మనిష అనే ప్రశ్నకు అర్థమే లేకపోతుంటే. కాబట్టి మాన్యవర్ కాంశీరామ్ గారు ఆ రోజు మండల్ కమిషన్ లాగు కరో వర్నా కుర్చీ ఖాళీ కరో అన్నట్టు ఈరోజు తెలంగాణ రాష్ట్రానికి మరి బహుజన్ సమాజ్ పార్టీ అధ్యక్షునిగా అయిన తర్వాత డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు ఏదైతే బీసీలకు జనాభా తమాషా ప్రకారం రిజర్వేషన్లు పెంచాలి, బీసీల కులగణన చేయాలి అన్న తర్వాత అక్కడ ఉత్తర రాష్ట్రాలలో బీహార్లో కులగణన మొదలైంది. అయిందా లేదా? అయిందా లేదా? ఉద్యమం మొదలైందా లేదా? ఎప్పుడైనా ఒకరితోనే ఉద్యమం మొదలవుతుంది. కాబట్టి ఇక్కడ డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ సార్ గారి సారథ్యంలో
ఏదైతే పిలుపునివ్వబడిందో బీసీ కులగణన అనే అంశం పైన అక్కడ బీహార్లో ఆల్రెడీ కులగణన మొదలైంది కాబట్టి ప్రతి పార్టీ నిన్న బాబాసాహెబ్ అంబేద్కర్ కాంశీరామ్ గార్ల బాటలు అని ఎవరైతే చెప్పిర్రో వాళ్ళు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. ఉద్యమం మొదలైందని చెప్పేసి. కాబట్టి సోదరులారా, బీసీలము మన వాద పార్టీలను వదిలి మన హక్కుల కోసం ఏదైతే పార్టీ పోరాడుతుందో, నీ హక్కుల కోసం నీవు పోరాడకుంటే నీ భవిష్యత్తులో నీ పిల్లలు చాలా ఘోరాతి ఘోరమైన రోజులను చూడాల్సిన సమయం ఉంది. కాబట్టి